ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตต้านเข้าจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในความเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยก๋านสถานี ผู้ควบคุมดูแลเทคนิคก๋านกระจายเสียงทุกอย่าง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี และในเมตตาต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ได้เมตตาถวายเวลา พร้อมกั๋นนี้ ตางคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านสถานี และผู้อำนวยก๋านในเครือข่ายคลื่นวิทยุสีขาว เปื้อจาวประชาทุกๆ คลื่น ตลอดจ๋น ขอกราบถวายความเคารพครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธาตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วได้กดแชร์ ส่งบุญ ส่งเสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่าน ทั้งตางสถานีวิทยุ และตางเฟซบุ๊กไลฟ์ ตั้งแต่เวลานี้เป๋นต้นไป กราบขอบพระคุณในเมตต๋าครูบาอาจ๋ารย์ต้านเจ้าเน่อ วันนี้หลายรูปหลายองค์ ก็เข้ามาติดต๋าม มาเป๋นก๋ำลังใจ๋ และญาติโยมศรัทธานาบุญตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็ไหลเข้ามาโละโละโละเน่อ ตึงครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตึงญาติโยมศรัทธา ได้มาติดต๋ามฮับฟังกั๋น วันนี้วันปุ๊ด ขอบพระคุณต้านเจ้า จันทร์ ต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ ตลอดจ๋นผู้อำนวยการในเครือข่ายเนาะ ทุกๆ สถานี ตั้งแต่จังหวัดน่านเป๋นต้นมา เจียงใหม่ ละปูน ลำปาง แป้ น่าน ได้เมตต๋าลิงก์สัญญาณนี้หื้อกับญาติโยมตังหลายได้สดับฮับฟังกั๋น ปากั๋นวันนี้อากาศก็เป๋นอึจึ กำว่าอึจึก็มือเป่งก็บ่ใจ้ ม้อยก็บ่เชิง เป๋นเหิมเหอะเหิมเหอเนี่ย นี่เป๋นภาษากำเมืองเนาะ อยากฮู้ว่าแปลว่าอะไร เดี๋ยวก็ปะตะปะกั๋นแถมทักษะรายก๋าน ฮู้จ๋าภาษากำเมืองนะ หมอกควันก็ยังนักอยู่ บ้านเฮาควบคุมกั๋นเข้มนะ บ่ต้องไปเดือด บ่ต้องไปว่าหื้อตางส่วนราชก๋งราชก๋านเนาะ เปิ้นก็เอากั๋นเต๋มตี้ แต่ว่าตางเปื้อนบ้านต่างประเทศ ควันมันบ่ใจ้ว่าเผาบ้านเฮา มันจะอยู่กับบ้านเฮาเนาะ คุมมันก็บ่ได้ ลมปั๊ดลมเพไปตางใดมันก็ไปตางนั้น แล้วยิ่งมันสะสมไว้ เมินเข้า หนักเข้า หนักเข้า อย่างตี้เปิ้นทดลองหื้อผ่อ เอาควันเริ่มแรกน้อยๆ แล้วก็ลองเป่าแล้วเอาแก้วมาควบ ถ้ามันบ่หนักมันก็มอกบ่ให้บ่ดี พอใส่ไปตึงวัน ตึงวัน ตึงวัน มันก็หนาขึ้น หนาขึ้น เปิ้นฮ้องว่าเรือนกระจก ก็สร้างความเดือดร้อนแล้วกำนี้ มันจะตลบอบลงมา ถ้าลมบ่มี ก็มันจะหนาแน่น ถ้าลมมาก็จะปั๊ดไปตางอื่นแถม แล้วในช่วงนี้ก็ลมฟ้าลมฝน อากาศแปรปรวนเนาะ แต่วานี้ติดต๋ามข่าวสารตางเจียงฮายก็หลายอำเภอตี้ได้รับผลกระทบ ฝนฟ้าคะนอง พายุลมแฮง วัดก็ดี บ้านก็ดี ก็ได้รับผลกระทบความเสียหาย อันนี้ก็ขอย้ำเตื๋อนญาติโยมศรัทธาก็ดีเนาะ บ้านใผตี้สภาพบ้านบ่แข็งแรง ต้นไม้ต้นตอกใก้บ้านใก้จอง ก็ดูแลตัดฮอนตัดฮาน ตกแต่งกิ่ง สังกะสีหลังคาอย่างตี้มันบ่มั่นคงแน่ ก็ซ่อมแซมเหียเนาะ อย่าไปรอ เพราะว่าบ่าเดี่ยวนี้ภัยธรรมชาตินับวันมันก็จะรุนแรงขึ้น อย่างตี้ตุ๊ลุงได้บอก ตี้ครูบาอาจ๋ารย์เปิ้นได้อู้นะ ขอสุมาอภัยเนาะ เนี่ย มันเป๋นผลกระทบไปหมดอะ อู้ไปอู้ไปก็คันคอยุบยุบยิบยิบ หิจะไอ ยาก็เสี้ยงบ่ฮู้กี่ล้านนะ ก็พยุงกั๋นไป เป๋นวันเป๋นวันไป ก็จ้วยกั๋นผ่อจ้วยกั๋นดูแลในด้านของความปลอดภัยไว้ตวย ภัยธรรมชาตินี่เฮาไปทำเปิ้น เปิ้นก็ปิ๊กมาทำเฮา เฮาทำเปิ้นหยังตุ๊ลุงตุ๊เจ้า ข้าเจ้าผมบ่ได้หยังลูก เฮาอาจจะไปอย่างเกยยกตั๋วอย่างเมื่อก่อนนี่ ตั้งแต่บ้านจัดสรรก็ยังบ่นักเนาะ พื้นที่ก็โล่ง ต้นไม้ก็นัก ถนนหนตางก็ยังแควน แม่น้ำลำคลองก็ไหลสะดวกสบาย แต่บ่าเดี่ยวนี้บ้านจองมันนักขึ้น น้ำเหมืองน้ำคลองอย่างต่างๆ ก็ไปถมเปิ้นพ่อง ต้นไม้ต้นตอกก็บ่มี อย่างไปต๋ามป่าต๋ามเขาบ่าเดี่ยวนี้ ดอยหัวโล้น เป๋นตี้ เป๋นตี้ นี่แหละมันก็มีผลกระทบปิ๊กมาหาหมู่เฮา เพราะฉะนั้นก็จ้วยกั๋นเนาะ ปลูกต้นไม้วันละต้น ดูแลต้นไม้ บ่จ๋ำเป๋นก็จะไปตัดเปิ้น ต้นไม้ต้นนี่ก็หื้อประโยชนะกับหมู่เฮานักนะ คือตี้เป๋นตี้อยู่ตี้อาศัยของนกหนูตวย มันมีผลพ่วงกั๋นไปนัก แต่ว่าด้วยความเป๋นห่วงเนาะ จะใดก็ขอหื้อทุกท่านปลอดภัยจากอันตรายจากภัยธรรมชาติก็ดี จากโรคภัยไข้เจ็บก็ต๋ามเนาะ วันนี้ก็มาฟังกั๋นต่อในเรื่องของหูกฟ้าแมงคานต๋อนตี้สอง แต่ว่าเป๋นต๋อนแรก อารัมภบทเริ่มต้น นับตั้งแต่พระพุทธเจ้าได้แสดงพระธรรมเตสนา ได้เสด็จมาสู่ท่ามกลางหมู่ภิกขุสงฆ์ แล้วก็ภิกขุสงฆ์ตังหลายก็ ขอหื้อพระองค์ได้นำเอาเรื่องเก่าในอดีตกาลตี้ผ่านมา ได้มาอู้มาจ๋ามาเตสนาหื้อฟัง พระพุทธองค์ก็ยกเอาเรื่องเก่าในอดีตกาลตี้ผ่านมานั้น มาแสดงเป๋นพระธรรมเตสนาในเรื่องของฮูกฟ้าแมงคาน อารัมภกถาเบื้องต้นตะวานี้ ได้กล่าวเถิงเมืองปาราณสี พญาเจ้าเมืองก็คือพญาธรรมกิตติกา อันนี้เป๋นพญาเจ้าเมือง แล้วก็มีมเหสี จื้อว่าสุวรรณคำแดง ได้ปกครองบ้านเมืองปาราณสี โดยทศพิธราชธรรม นำเอาหลักธรรมมาเผยแผ่ นำเอาหลักธรรมมาเป๋นข้อแนวตางในก๋านปกครองบ้านปกครองเมือง ก็ทำหื้อบ้านเมืองมีความสงบสุขร่มเย็น ไพร่ฟ้านาประชาราษฎร์อยู่กั๋นอย่างมีความสุข บ้านน้อยเมืองใหญ่ก็ส่งเครื่องบรรณาการมาบรรณาการตลอด อยู่ไปอยู่ไปก็ปรากฏว่า ตึงสองต้านบ่มีลูกเต้า บ่มีราชบุตรราชธิดาตี้จะมาสืบบ้านแตนเมือง พญาธรรมกิตติกาก็มาฮ้องเหล่าเสนาข้าทาสเจ้าบริพาร มาปรึกษาหารือกั๋นว่า จะเยียะจาใด เฮานี่เปรียบเสมือนต้นไม้ต๋ายขาน มีใผตี้จะมาสืบสันติ มาสืบราชบัลลังก์ สืบบ้านแตนเมืองเฮาไปหน้า ยามเมื่อเฮาล้มหายต๋ายจากไปจะเยียะจาใด เหล่าข้าทาสเจ้าบริพารเสนาอำมาตย์ตังหลาย ก็มาประชุมจุมนุมกั๋น หาวิธีก๋านตี้จะจ้วย หื้อป้อพญาเจ้าเมืองธรรมกิตติกา แม่พญาสุวรรณคำแดง ได้มีบุตรีบุตรามาสืบราชบัลลังก์ สืบบ้านแตนเมือง ก็ปรึกษาหารือกั๋น และในขณะนั้น ก็มีผู้เฒ่าผู้แก่ อันเป๋นอำมาตย์เก๊า อายุก็เป๋นร้อยกว่าปี๋ละ ก็มากึ๊ดหาอุบายว่า ควรตี้หมู่เฮาเนี่ยจะจ้วยกั๋นหา จ้วยกั๋นพิจารณาในด้านก๋านตี้จะหื้อพระองค์ท่านสมประสงค์ ตึงหมดตึงมวลก็มีความกึ๊ดความหันเล็งหันกั๋นว่า ควรตี้เฮาจะไปหายังนางคณิกาแม่มดตังหลายเนี่ย หื้อปากั๋นรีบ หื้อกั๋นปากั๋นฟั่งไปเฝ้า หรือว่าเดินต้าเดินตางไปสู่เมืองแถน เมืองแถนตี้อยู่เมืองฟ้าเมืองแมนปู้นนะ เพื่อตี้จะไปขออัญเจิญเอาหน่อโพธิญาณหรือผู้ตี้มีบุญ ตี้จะได้ลงมาจุติปฏิสนธิ มาเป๋นลูกเป๋นเต้าของพญาเจ้าเมือง นี่คือเรื่องราวเริ่มต้นตั้งแต่ตะวาตี้ตุ๊ลุงได้นำมาเตสนาเป๋นเบื้องต้น ในเรื่องของพระธรรมเตสนาเรื่องฮูกฟ้าแมงคานต๋อนตี้นึ่ง วันนี้ก็มาฟังกั๋นต่อในต๋อนตี้สองว่าเรื่องราวจะเป๋นจาใด ก็นิมนต์และก็เจริญปอนเจิญจวนทุกท่าน ได้ติดต๋ามฮับฟังพระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องฮูกฟ้าแมงคานในต๋อนตี้สองเป๋นลำดับไป ณ โอกาสบัดนี้ แล้วก็กระเดี่ยวต๊ายรายก๋านก็จะได้นำข่าวสารเรื่องราวต่างๆ มาอู้มาจ๋า แล้วก็ปบปะกับปี้น้องตางหน้าจอเฟซบุ๊ก และก็ตางสถานีเป๋นลำดับไป โอกาสนี้เจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเรื่องฮูกฟ้าแมงคานต๋อนตี้สอง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่ามาติดต๋ามถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา ฮูกฟ้าแม่งคัน ลำดับก๋านมาเถิงต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เวเขนะกันตวา ยามเมื่อหมู่เสนาอำมาตย์หากได้ราชก๋าน มีความหันถูกแม่นตุ๊กผู้แก่นหันต๋าม ก็รีบเอาความหื้อสั่งคนใจ๊ว่าเจ้าจุ่งได้รีบไปหา ยังหมู่นางกนิกาแม่มดตังหลาย คนใจ๊รีบผันผายข่มเต้า วิดวิ่งเข้าไปไว แล้วจะไขบอกกล่าวแก่นางญาเฒ่ากนิกาจุประก๋านก็มีแลนา ตัสมิง คะเน ในขณะยามนั้น ส่วนอันว่ากนิกาแม่มดตังหลาย ก็รีบไปไวต่อเต้า เหาะขึ้นไปเฝ้ายังป้อพญาแถนอันอยู่แดนเมืองบน ก็ได้เอาต๋นไปเถิงเมืองแถนลอ แล้วก็ย่อมือขอน้อมไหว้ ว่าข้าแด่เจ้าไท้พญาแถนลอ บัดนี้ข้าฮับสั่งใจ๊ต๋ามกำพระเงาไท้เมืองปาราณสี หื้อคืนมาขาบไหว้ เปื้อขออัญเจิญหน่อไท้โปธิญาณอันอยู่ในสถานเมืองบน ลงไปปฏิสนธิก๋ำเนิดใต้ปื๊นฟ้าเลิศเมืองปาราณสีว่าอั้น ยามนั้นพญาแถนลอ ต๋นใหญ่ก็ย้อยแย้มไขจ๋าว่า ดูรากนิกาทูตใจ๊ อันว่าพระหน่อไท้โปธิญาณ ในเมืองขานแห่งนี้บ่มีสักต๋นว่าอั้นก็มีแล สาปิ ส่วนว่านางแม่มดตังหลายก็มีใจ๋หมองไหม้แป๋งหน้ากั้งไก้เววา ก็อำลาพญาแถนลอแล้วก็ไปสู่เมืองพญาแถนลือ ย่อพนมมือ ก้มเกล้ากราบเกล้านบบัดเจ้าปุรี ไขต๋ามกำมีดังกล่าวแก่ป้อพญาเจ้าแถนลือ พญาก็บอกข่าวต๋ามว่ามีว่าหน่อบุญมีโปธิราชในเมืองเฮานี้หากเขียมแต๊ใส่ ขอหมู่เจ้าจุ่งได้ไปหา ยังเมืองพญาแถนคำปุ้นเต๊อะว่าอั้น ยามนั้นหมู่นางแม่มดตังหลาย เขาก็รีบขงขวายไปสู่เมืองเจ้าหน่อกู้แถนคำ แล้วก็จะกำนบขาบไหว้เจ้าบาปต๋นเมือง ว่าข้าแด่พระบุญเรืองเป๋นเจ้า อันว่าหมู่ข้าเจ้ามาจากแดนไกล จักมาขออาศัยบุญต้านเจ้า เปื้อขอหน่อพระเจ้าบุญมี หื้อได้ลงหนีไปเกิดในห้องเลิศเมืองคน พ่องเต๊อะว่าอั้น ส่วนอันว่าพญาแถนคำ ก็บอกกำงามจะจ้อยว่าดูรา หนุ่มน้อยนางนาฏน้อยคณิกา หน่อโปธา หน่อโปธาในเมืองเฮานี้ก็หาบ่ได้นักหนา หื้อสูเจ้าจุ่งไปไหว้ขอ กับพญาเมือง กับพญาเมืองแถนหวาน ก็หากจักได้หน่อโพธิญาณผู้เลิศลงไปเกิดเมืองมนุษย์สา สมดังกำผาถนาแต๊แล ยามนั้นนางแม่มดตังหลาย ก็อำลาพญาแถนคำ รีบไปสู่เมืองพญาแถนหวาน แล้วจะขานบอกกล่าวขอเอาหน่อเจ้าโพธิญาณ ต๋ามดั่งในยาก๋านกล่าวแล้ว แต่ปายหลังก็บ่สมดั่งกำคะนิง ฝูงนางญิงแม่มดก็มีความโตมนัสต่ำก้อย ตุ๊กข์โศกสอยหมองเหงา จึงลวดอำลาปิ๊กคืนมาสู่ เถิงในห้องกู้เมืองปาราณสี แล้วก็ไปไหว้นบขาบพระบุญมี ปาราณสีต๋นใหญ่ หื้อได้ฮู้จุประก๋านก็มีวันนั้นแลนา ตังสุตวา ส่วนอันว่าพญาปาราณสียศใหญ่ อันเป๋นเจ้าแก่ไพร่ประจา กันได้ฟังกำจ๋าแห่งแม่มดตังหลาย พระสมใสผาบดาว ก็มีความโศกเศร้าหมองใจ๋ มีหรทัยหม่นเศร้า เหตุใคร่ได้ลูกเต้ามาสืบวงศ์ใหญ่ ยามนั้นพระจอมไตรธิราชจึงได้ปงยังอาชญาปันนา หื้อหมู่เสนาอำมาตย์หื้อมาสู่ห้องราชลงกั๋นแล้วปึกษา กั๋นเล่าถ้วนสองตี้ ว่าหื้อรีบไปแสวงหา เอายังหน่อโปธาธิราชมาเกิดสืบเจื้อจาติวงศา หื้อได้มาเป๋นราชาสืบเจื้อแห่งวงศ์ แห่งวงศ์เครือกษัตราโดยรีบเต๊อะ ก็มีวันนั้นแลนา ตะตา ในกาละยามนั้น ส่วนอันว่าหมู่อำมาตย์เสนา ก็ฮับอาสากับต๋นเจ้าฟ้า ต๋นกิ๋นแหล่งลาพื้นทอน ยอมือพนมกรขาบไหว้ อาสาฮับใจ๊พระราชา แล้วก็ปาเอากั๋นไปเร็วปันบ่จ๊า เถิงบ้านนางหน่อลา จื้อว่าบัวใหญ่ แล้วจะไขบอกกล่าวว่าดูรา นางหน่อเนาบัวใหญ่ บัดนี้พระบัวไขกษัตราต๋นเสวยเมืองปาราณสีแคว้นกว้าง ตุ๊กข์อัดอั้งหมองเหงา อยู่ซบเซาหมองเหงา เพราะเหตุใคร่ได้ลูกเต้ามาสืบเจื้อเงาวงศา ขอนางจุ่งเมตต๋าใฝ่เอื้อกับพระหน่อเนื้อราชา แล้วจุ่งยาตราต้องเต้าไปแสวงหาหน่อพระเจ้าในเมืองบน ขออัญเจิญลงมาเกิดในก๋ำเนิดเมืองปาราณสีแด่เต๊อะว่าอั้น สาปิ ส่วนอันว่านางบัวใหญ่ได้ยินกำไขแห่งเสนา นางก็มีเมตต๋า ฮับอาชญาสั่งใจ๊ต๋ามกำพระบาทไท้ราชาว่า ดูราเสนาเหย มวลหมู่กำทรงอู้แห่งพระราชา เฮาจักอาสาไปแสวงหายังหน่อโปธาเป๋นเจ้า หื้อลงมาเกิดเมืองเฮา แต่ไส้กั๋นนางบัวใหญ่กล่าวแล้วก็รีบกาดแก้วอำลาไปสู่เมืองพญาจื้อว่าแถนลอ แล้วนางนบขอขาบไหว้ ขอเอาพระหน่อไท้ต๋นบุญ หื้อไปสืบขกุลพญาธรรมิกราช นั่งเหนืออาจลือเมืองปุรีเรืองปาราณสีแคว้นดาว นางหน่อเต้าบัวใหญ่ กล่าวผาสะไหลไปตันแล้ว พระญาแก้วแถนลอก็จากกำปออวดอู้ว่า ภัทเท ดูรานางบัวใหญ่น้อยละ อันว่าโขงเขตว่าเมืองเฮา เจื้อเครือเอา เครือเถาหน่อแก้วก็เขียมแต่แล้วยังหน่อโปธา อันจักมาโผดโลกสงสาร เฮาบ่ได้ปบปานสักเตื้อดีหลีว่าอั้น ในกาละยามนั้นนางหน่อเนาบัวใหญ่ ก็อำลาไปสู่เมืองแถนลือ แล้วยกมือถือข้าวตอกดอกไม้ไหว้สา ถามเต้าไท้ต๋ามมี ยามนั้นเจ้าปุรีเต้าไท้ก็จะไขหื้อฟัง ว่าหน่อปุทธังเขียมแต๊ดีหลี ในเขตปุรีเมืองเฮา หาหน่อพระเจ้าบ่มีแลนา ขอนางจุ่งไปสู่เมืองพญาแถนคำ นางก็รีบไปต๋ามกำไขบอก จึงไปไหว้เต้าออกแถนคำ พญาก็ซ้ำไขกำบอกกล่าวว่า พระหน่อเนาบุญเรือง ยาอันมีในเมืองเฮานี้ หายากแต๊ไส้ ขอนางแม่บัวใหญ่ จุ่งรีบไปเซาะหาในเมืองพญาแถนวานปู้นเต๊อะ ส่วนนางบัวใหญ่ ได้ยินกำไขแห่งพญาแถนคำ ก็รีบไปเซาะแสวงหายังหน่อโปธาเป๋นเจ้า ไปหลายเมืองแต่ลาว ก็บ่ปะบ่หัน ก็ได้กาผันไปเถิงเมืองพญาตะไลพรหม แล้วก็มายอพระนมมือขาบไหว้ยังเต๊าไท้ตะไลพรหม ว่า เตวะ ข้าแด่พญาพรหมาธิราช ข้าน้อยนาฏขอไหว้สา ขอต้านจงคุณนาผายโผด หื้อยังเจื้อเงาโคตรหน่อพุทธวงศ์ได้เสด็จลง ไปเกิดในก๋ำเนิดคัพภาแห่งนางพญาแม่เจ้าต๋น จื้อว่านางสุวรรณคำแดง หื้อได้สืบเจื้อเผ่าแป๋งแห่งพญาเจ้าต๋น จื้อว่าธรรมกิตติกา อันอยู่เสวยเมืองปาราณสีแด่เต๊อะว่าอั้น ตัสสะตังวจนังสุตวา ส่วนอันว่าพญาตะไลพรหมได้ยินกำนางคิงกรมบัวใหญ่ อันมาไขกล่าวขอแล้ว เต๊าก็มีใจ๋ผ่องแผ้วจมบาน เต๊าก็ขานฮับเอากำว่า อามะ เออ เออ สาธุดีแลว่าอั้น แล้วองค์หน่อจั๊นตะไลพรหมก็ยอพนมมืออธิษฐานไว้ เปื้อขอหมู่เตปะไท้หมู่เตปา อธิษฐานขอเอาหน่อโพธา ต๋นล้ำเลิศหื้อไปเกิดเมืองปาราณสี ในกัปพะนางเตวีสุวรรณคำแดงแม่เจ้า กันพระหน่อเนาตะไลพรหมตั้งสัจจะอธิษฐานต๋นแล้ว ก็เรียกนางหน่อแก้วบัวใหญ่ แล้วมอบสุวรรณหน่วยตานใสผ่องแผ้วงามเลิศแล้วเรืองราย กับตังหมากคำใสบ่เศร้า ว่านางจุ่งฮับเอาไปหื้อนางหน่อไท้เตวี อันเป๋นอัคคเตวีแห่งพญาปาราณสีต๋นใหญ่ กันนางไท้บริโภคโภคา จักมานางก็จักมีบุตราลูกเต้า มาสืบแตนเงานั่งเสวยเมือง ส่วนว่าหน่วยตานเงินงามใส นางจุ่งได้อัปปาน แก่เมียเสนาผู้เก๊า ส่วนหมากตานตองนั้นเล่า เจ้าจุ่งเอาหื้อเมียเศรษฐีคำต๋นใหญ่ กันว่านางตังหลายได้กิ๋นหมากตานตังกล่าวดังกล่าวแล้ว นางหน่อแก้วตังหลาย ก็จักได้ลูกแก้วไว้สืบแตนเฮือนบ่อย่าจะแลนา ในกาละยามนั้นนางหน่อจันทร์บัวไขก็มีใจ๋โจมจื้นปีติตื่นต้องสลาบตั้งตั๋ว จึงยอบมือใส่หัวขาบไหว้ ว่าสาธุดีๆ และพระบาทไท้ว่าอั้น แล้วก็ฮับเอาหน่วยตานวิเศษอำลาจากประเทศเมืองบน ออกจากเวไชยน ผาสาทแห่งเต๊าราชตะไลพรหม มาโดยหลวงกรมอากาศ กะตลาบไปเถิงห้องราชเมืองแทน จุเมืองแมนเขตใต้ แล้วลวดได้อำลาลงมาสู่ดงนากว้างใหญ่อันเป๋น ค คุ้มไม้เครือหนา ยิ่งยาตราไปสู่ขวงแก้วกู้ กู้หอคำ แห่งพญาธรรมปารณสี แล้วยออัญจุลีน้อมถวายยังหมากตานคำ วิเศษแก่จอมเกศแก้วพญา ว่าเตวะข้าแด่พญาเป๋นเจ้า อันว่าหมากตานบ่เศร้าสุวรรณา ขอมหาราชเจ้าจุ่งหื้อนางหน่อเนาคำแดงเสวย ก็หากจักได้ราชบุตราหน่อเนามาสืบแตนเมืองจาแลนา ราชาปณะส่วนพญาธรรมกิตติกา ก็โสมนัสสาจมจื้นปีติตื่นยินดี จึ่งเอาหมากตานคำใส หื้อแก่นงไว้แม่เตวี ว่านางจุ่งฮับเอาไปเสวยกิ๋นแด่ทรา ยามนั้นนางสุวรรณคำแดง ก็มีหัวใจ๋จมจื้น ยอพนมมือยื่นทูลสา แล้วตั้งสัจจะวาจา อธิษฐานต่อหมากตานวิเศษ ตั้งกุณแก้วเตศขี แก้วเกศศิลา และปุญญาตานตังหลาย กุณปู่ย่าตายาย ป้อแม่เจ้าตังหมู่ เตพเต๊าอินตาพรหม ต๋นวิเศษแล้วก็น้อมเกศฮับเอา ยังหมากตานคำเล่างามบ่เศร้า โดยมีใจ๋จมบาน จึ่งเอามีดมาปาดฟัน แกะปอกยังเปลือกนอกหมากตานใส เปลือกนั้นตกลงไปสู่คอกม้า อันอยู่ปื๊นลาหอคำ ยามนั้นแม่ม้าก็ก้มลงกิ๋น ก็มายินหวานจื้นจ้อย ส่วนนางยอดซอยนางเมือง ก็ลวดกิ๋นหมากคำใส อันมีรสหวานล้ำจื้นจ้อย นางหน่อน้อยปีติสลาบอาบเติมคิง แล้วก็สยบลืมคิงไปน้อยนึ่งแล้ว นางหน่อแก้วสุวรรณคำแดงก็ตื่นจื้นคืนมา แล้วก็มายอมือสาใส่เกล้า มือลูบอกเจ้าหน่อไปมา นางก็มาสังกาบ่น้อย ก็มีวันนั้นแหละนา เตวะพลา ส่วนหน่วยหมากตานเงินนั้นใส นางบัวใหญ่ก็เอามอบปันแก่เสนา อันเป๋นเก๊าใหญ่ ส่วนหมากตานตอง ก็ได้เอาหื้อเศรษฐี หื้อนางอิทธีตังสอง กากั๋นได้กิ๋นหมากตานเงินหมากตานตอง แล้วเล่าก็มาอัศจรรย์ใจ๋มาก เหตุว่าคัพพนางนาคนาฏหากปรากฏมาก็มีแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกตี้นึ่ง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกตี้นึ่ง ต๋อนตี้สอง จบปริปุณณังไป เรื่องราวในต๋อนนี้ก็มาเถิง ตี้ป้อพญาเจ้าเมืองได้ใจ๊หมู่นางแม่มดตังหลาย ไปขอลูกต่อพญาแถนเงินแถนคำแถนลอ ป้อพญาแถนก็บอกว่าบ่มี ต๋อนนี้ก็ได้มาใจ๊แม่นางคนนึ่ง นางบัวใหญ่ แห่งก็ฮาบกำ ก็ไปไล่ขอเหมือนเดิม ไปหาป้อพญาแถนเงินแถนคำแถนลอ จ๋นบัดนี้ไปเถิงแถนพรหม พญาแถนพรหมก็อินดูสงสาร ก็เลยฮับกำทูลเจิญ แล้วก็ได้มอบตานเงินตานคำตานตอง เอาหื้อนาง เพื่อตี้จะเอาหื้อ เอาลงมาสู่มนุษย์โลกเมืองคน แล้วก็เอาไว้หื้อแม่มเหสีได้กิ๋น หื้อหมู่นาฏสนมตังหลายได้กิ๋น เพื่อตี้จะสืบบ้านแตนเมือง เพื่อตี้จะมีลูกมีเต้าสืบขกูล สืบราชบัลลังก์ต่อไป เดี๋ยววันต่อไป ต๋อนต่อไป ตุ๊ลุงจะเอามาสรุป เพื่อหื้อเรื่องราวปะติดปะต่อกั๋น ญาติโยมศรัทธาผู้ฟังก็จะได้ฟังฮู้เรื่อง จะบ่ได้ลืมเนาะ วันนี้ด้วยเวลาเฮาจ๋ำกัด ก็โป่งวางไว้เต้าอี้ก่อน เจิญทุกท่านได้ติดต๋ามฟังกั๋นต๋อนต่อไปเน่อ ก่ำลังจบไปผูกนึ่ง ค้างแหม 11 ผูก เอามาซอยเป๋นต๋อนเป๋นต๋อน ผูกนึ่งก็จะใจ๊เวลาประมาณสองต๋อน ถ้ายาวก็สามต๋อนเน่อ ติดต๋ามฟังกั๋นไป กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์เน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง เป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้ก็มากั๋นหลวงหลาย ก็เดี๋ยวตุ๊ลุงจะไปตั๊กไปตอยไปตอบแม่ลูนเน่อ เพราะว่าต๋อนนี้ใจ๊เครื่องน้อยไลฟ์สดอยู่ ยังถ้าเข้าไปดูแว็บประเดี๋ยวมันจะขาดต๋อน เครื่องใหญ่ยังใช้ไม่ได้ โน้ตบุ๊กใหญ่ยังใจ๊บ่ได้เตื้อ ต้องส่งเข้าโฮงซ่อมก่อน ก็รอสักระยะก็จะใจ๊เครื่องใหญ่เป๋นปกติ อันเครื่องน้อยนี่ก็ดิ้งเนาะ มันได้หันถี่ตั๋วบะเละบะเล่น ตั๋วใหญ่ตั๋วหลงอะ อันเครื่องน้อยนั้นหันน้อยเดียว ขอบพระคุณกับต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตวย ตลอดจ๋นต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ ต้านผู้อำนวยการสถานี ก็ต้องขอสุมาอภัยกับปี้น้องสาธุชนญาติโยมคลื่นสีขาวตวย หรือว่าทุกๆ คลื่นนี่เต๊อะ ตึงคลื่นของ 96 ตึงคลื่น 104 ช่วงนี้ภารกิจศาสนกิจก็หนัก บางเตื้อก็บ่ได้เป๋นรายการสด อาจจะเป๋นแห้งๆ แต่ก็ยังเป๋นเสียงของตุ๊ลุงอยู่ จะแห้งจะสดก็บ่เป๋นหยังเน่อ ก็จะพยายามมาสดๆ ร้อนๆ จากเตาในวังนะ วันนี้ก็เจิญจวนญาติโยมสาธุชนตังหลาย ศิษยานุศิษย์เน่อ ร่วมในก๋านมุทิตาสักการะ ในโอกาสวันครบรอบอายุวัฒนมงคล ห้ารอบ 60 ปี๋ พระเดชพระคุณหลวงป้อเดชคุณพระราชรัชมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง ก็จะได้มีพิธีมุทิตาสักการะ มุทิตาจิต พิธีสืบจะต๋าหลวงถวายพระเดชพระคุณ วันนี้ตี้วิหารหลวงวัดสวนดอก เวลาประมาณ 9 โมงเนาะ ตุ๊ลุงก็จะได้ไปร่วมมุทิตาพระเดชพระคุณหลวงป้อ ก็ขอประชาสัมพันธ์หื้อกับศิษยานุศิษย์ญาติโยมศรัทธาได้ร่วมมุทิตาสักการะกับพระเดชพระคุณหลวงป้อในครั้งนี้ แล้วก็งานพระราชทานเพลิงศพก็ยังจะมีอยู่ ตุ๊ลุงบ่ได้เอาฎีกาเข้ามาสักกำ งานพระราชทานเพลิงศพ ท่านพระครูปัญญาวิเชียร ท่านอาจารย์มหาบุญมา วัด อดีตเจ้าอาวาสวัดหมื่นเงินก๋องเนาะ เนี่ย วันตี้ 20 ป๋ายเนี่ย ป๋ายวันลืมไปละ แล้วก็จากนั้นไปก็จะเป๋นหลวงป้อท่านพระครูวัดป่าป๊าวใน ติดต่อกั๋นไปหั้นนะ วันก่อนก็ปิดศพไป หลวงป้อท่านพระครูธีรธรรมประกาศ วัดปราสาท ช่วงนี้ก็จะมีปอยเลาะ ปอยหลวงก็ส่างซาลงไปพ่องละ ก็ยังบ่ใจ้ซาลำเดือนเนาะ ยังจะมีบุญเดือน 8 ปุ้นหั้นนะ ถ้าเดือน 8 บุญหมด ก็แสดงว่าปอยหลวงหมดหน้าละ ก็เจิญจวนไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ใก้ตี้ไหนก็ไปตี้นั่นเนาะ แถมอันนึ่ง ตางคณะสงฆ์จังหวัดเจียงใหม่ ซึ่งในต๋อนนี้ในเมตต๋าพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ ร่วมกับต้านรองเจ้าคณะ ต้านเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เจ้าคณะพระสังฆาธิการ จ๋นเถิงระดับวัด ร่วมกับตางราชก๋านบ้านเมือง ตั้งแต่ตางผู้ว่าราชก๋านจังหวัด สำนักงานพระพุทธศาสนาจังหวัด ก็ได้ร่วมกั๋นจัดสร้างพุทธมณฑล พุทธมณฑลเปื้อเป๋นศูนย์รวมในด้านก๋านจัดกิจกรรมของตางพระพุทธศาสนาเฮา ซึ่งได้ใจ๊สถานตี้ ขอใจ๊สถานตี้ราชพัสดุตี้บ้านโทกเสือ อำเภอดอยหล่อ ก็เกือบจะ 200 ไฮ่ตี้เปิ้นมอบหื้อใจ๊ ในต๋อนนี้ก็ตางคณะสงฆ์จังหวัดเจียงใหม่ ก็ได้มอบหมายหื้อแต่ละอำเภอได้จ้วยกั๋น เป๋นเจ้าภาพนะ นำปาญาติโยมศรัทธาร่วมกั๋นสร้าง บ่ว่าจะเป๋นสถานตี้ประสูติ ตรัสรู้ ปรินิพพาน ร่วมกั๋นสร้างเสนาสนะ ถาวรวัตถุต่างๆ ห้องประชุมสงฆ์ ห้องประชุมใหญ่ ห้องประชุมน้อย ห้องน้ำ ห้องท่า ปรับภูมิทัศน์ ซึ่งแต่ละอำเภอก็รับผิดชอบกั๋นไป ก็เจิญจวนญาติโยมศรัทธานาบุญเนาะ ในโอกาสวันเกิดกาวันแต่งงานวันใดๆ ตี้สำคัญ ใค่มีกุศลและจิตเจตนาศรัทธาร่วมในก๋านจัดสร้างพุทธมณฑลจังหวัดเจียงใหม่ ก็สามารถติดต่อสอบถามแจ้งความจำนงได้ ตี้เจ้าคณะพระสังฆาธิการทุกวัด ทุกวัดทั่วจังหวัดเจียงใหม่ หรือใค่มาฮ่วมกิ๋นฮ่วมตานกับมือของต้านต่อพระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดเจียงใหม่ ก็สามารถเดินตางมาได้เนาะ ตี้วัดเจตวัน หลวงป้อจะอยู่ปฏิบัติศาสนกิจตี้วัดเชตวันตะแปนะ ก็ตั้งแต่จันทร์เถิงศุกร์ วันเสาร์วันติ๊ด หลวงป้อก็จะขึ้นไปปฏิบัติศาสนกิจตี้วัดต้าตอน หรือบางเตื้อก็จ๋ำพรรษา จ๋ำวัด ปฏิบัติศาสนกิจตี้พุทธมณฑล ก็ลวดไปแอ่วไปผ่อเนาะ อันนี้ก็น้อมเอิ้นเจิญจวนทุกท่านได้ร่วมสร้างบุญกุศลอันยิ่งใหญ่ฝากไว้ในบวรพระพุทธศาสนา ถ้าพุทธมณฑลเสร็จก็จะเป๋นหน้าเป๋นต๋า เป๋นตี้ประกอบกิจศาสนกิจในตางพระพุทธศาสนาของจังหวัดเจียงใหม่เฮา ตี้จอดรถจอดรางก็กว้างขวาง ห้องน้ำห้องท่าก็สะดวกสบาย ปรับภูมิทัศน์ โอ้ มันจะม่วนเหมือนเฮาไปอินเดียเนาะ ก็ประชาสัมพันธ์เจิญจวนเนาะ ปี้น้องสาธุชนญาติโยมตังหลายได้ร่วมกั๋นในคราวครั้งนี้ตวย เข้ามาเถิงตี้วัดวังสิงห์คำ วัดตุ๊ลุง ต๋อนนี้ตางวัดก็มีก๋านดำเนินก๋านก่อสร้างกุฏิสงฆ์โฮงหลวง เถิงวันนี้ก็อยู่ศาลาบำเพ็ญบุญเนาะ ตุ๊ลุงนะ อยู่พักชั่วคราวก่อน แต่ในส่วนของกุฏิสงฆ์ก็เริ่มดำเนินก๋านก่อสร้างมา โดยได้รับเมตต๋าจากญาติโยมศรัทธาสาธุชนเฮา ได้เป๋นเก๊าเป๋นเจ้าศรัทธาร่วมกั๋นมา ในตี้ผ่านมานั้นก็ได้รับเมตต๋าจากอาจ๋ารย์แม่มรกต สุวรรณชิน ด็อกเตอร์ฉัตรทิพย์ ด็อกเตอร์กิตติพัฒน์ สุวรรณชิน ต้านอธิการบดี รองอธิการบดีมหาวิทยาลัยฝายเถิน ก็ร่วมกับศรัทธาตายกตายิกาเฮา ได้ร่วมกั๋นเป๋นเจ้ามูลศรัทธาตอดกฐิน หรือว่าจุลกฐินตี้ผ่านมา ตลอดจ๋นในก่อนๆ นั้นก็มีเจ้ามูลศรัทธา มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัพพิชา สุสิงห์คำ ตลอดจ๋นป้อออกแม่ออกศรัทธา ได้ร่วมกั๋นเป๋นเจ้าภาพ ให้ฮอมมา ตางวัดก็ได้เก็บปัจจัยรวบรวมไว้ ต๋อนนี้ก็เริ่มดำเนินก๋านก่อสร้าง แล้วก็จะไปเรื่อยๆ ก๋านนี้ก็เจิญจวนสาธุชนญาติโยมเนาะ ต้านผู้ใดมีจิตเจตนาศรัทธาใค่ฮ่วมกิ๋นฮ่วมตาน ใค่ฮ่วมสร้างกุฏิสงฆ์โฮงหลวงกับตางศรัทธาวัดวังสิงห์คำ ก็น้อมเอิ้นเจิญจวนได้เนาะ ต๋ามก๋ำลังจิตเจตนาศรัทธาเช่นเดียวกั๋น ก๋านบุญกุศลนั้นบ่ได้มีก๋านบังคับกฎเกณฑ์ สุดแล้วแต่ต้านจะเมตต๋าร่วมบุญกุศลในครั้งนี้ตวย ก็ขอบคุณอนุโมทนาบุญตวย ในส่วนของก๋านก่อสร้างกุฏิสงฆ์โฮงหลวง ครับ ก่อนนั้นก็มีโยมป้อรักแม่ผ่องพรรณ ปาลพงศ์ ประธานกรรมการบริษัทผึ้งน้อยเบเกอรี่ ซึ่งก็ได้เมตต๋าร่วมเป๋นเจ้าภาพหรือว่าร่วมบริจาคในก๋านก่อสร้างห้างแป๋งกุฏิสงฆ์โฮงหลวงมา เป๋นจ๋ำนวนปัจจัยอยู่ 30,000 บาท ก็อนุโมทนาบุญขอบคุณตวยเนาะ กับโยมป้อรักแม่ผ่องพรรณ ปาลพงศ์ แห่งบริษัทผึ้งน้อยเบเกอรี่ และนอกจากนั้นก็มีเจ้ามูลศรัทธา ได้มาร่วมบริจาค ก็มีนายอินทร์ ครูประนอม อุ่นเรือน ก็ร่วมบริจาค 10,000 บาท มีโยมประพันธ์ โยมฟองแก้ว โยมเกรียงไกร ขยัน บ้านโป่ง ป่าไผ่ สันทราย ก็ร่วมบริจาคมา 4,000 บาท โยมแม่เกษม บุญกำ 200 บาท โยมแม่ใหม่ ศรีวิชัย ร่วมทำบุญ 100 บาท โยมเสริม โยมนวล โยมทัก คำดี 100 บาท โยมปรีชา โยมคำบาน นางสาวประภาสิริ ทวีขวัญ 1,100 บาท แล้วก็โยมอ้าย โยมยุพิน ปงหาร 50 บาท ก็มีโยมรัตนาก็ร่วมทำบุญมา อันนี้ก็ขอบคุณตวย ในส่วนของญาติโยมตี้ใค่ฮ่ายใค่ฮอมสร้างกุฏิสงฆ์โฮงหลวงเนาะ จะได้มีตี้อยู่ตี้อาศัย เป๋นตี้หลบฝนหลบแดด เป๋นตี้พักพิง เฮาก็สามารถร่วมได้ โอกาสทำบุญหาป้อหาแม่ หาปี้หาน้อง ครบรอบวันเกิด ครบรอบวันแต่งงาน ก็เจื้อเจิญเจริญปอนเนาะ แถมมานึ่งตี้ เจิญจวนญาติโยมศรัทธา ใก้จะเถิงเทศกาลมหาสงกรานต์ปี๋ใหม่ นึ่งในนั้นกิจกรรมตี้เฮาได้ร่วมกั๋นปฏิบัติมากู้ปี๋กู้ปี๋ ก็คือก๋านตานไม้ก๊ำสลี ก๊ำโจคจะต๋า ก๊ำบารมีของญาติโยมศรัทธา ปี๋ตี้แล้วนี่ก็ 100 กว่าเล่ม 100 กว่าท่านตี้ได้ทำ ปี๋นี้ญาติโยมถามว่าตุ๊ลุงมีอยู่ก่อ ทำก่อ ก็ดำเนินก๋านต๋ามปกติเนาะ ต๋ามตี้เจ้ามูลศรัทธาได้จัด ได้สั่งจองมา ตางผู้เฒ่าผู้แก่ตางวัดก็จัดสนองศรัทธาเนาะ เล่มนึ่งก็ 500 บาทเช่นเดิม ไม่ขึ้น ไม่เปลี่ยนแปลง สีจะแปง กระดาษจะแปง ก็ราคาเดิม ใจ๊ฉลองศรัทธาเฮา บ่ใจ้ไม้ก๊ำนิ้วเนาะ ไม้ก๊ำหลวง ใผจะฮ่วมเป๋นเจ้าภาพ ต๋อนนี้ก็มีตี้แจ้งเข้ามา ขอบคุณกับโยมแม่จันทร์เพ็ญ ใจคำ โยมพยุงศักดิ์ ใจคำ โยมพิมพ์ดารา ใจสุรชัย บ้านหนองโกดครุ สันทราย ก็ร่วมเป๋นเจ้าภาพมานึ่งเล่ม 500 บาท ได้โอนปัจจัยมาเรียบร้อยแล้วเนาะ ก็ขอบคุณอนุโมทนาบุญตวย นอกจากนั้นก็มี โยมแม่ดาหวัน คำวัง นึ่งเล่ม แม่คำปัน สตูล นึ่งเล่ม โยมสุทธิพร โยมดวงใจ เด็กหญิงธีรยา ชัยเขต นึ่งเล่ม โยมวรวุฒิ โยมโสภาพันธ์ เรือนปง นึ่งเล่ม ป้อจันทิพย์ แม่ลำดวน กันทวงศ์ และครอบครัวลูกหลานตันเต้า นึ่งเล่ม ป้อตุ้ย ทาคำแปง นึ่งเล่ม แม่แดง ทาคำแปง นึ่งเล่ม นายคะนองเดช ทาคำแปง นึ่งเล่ม นางนงนุช ทาคำแปง นึ่งเล่ม แม่เปง เรืองวิโน นึ่งเล่ม นายประพันธ์ ปิงพยอม นึ่งเล่ม นางสุพัฒน์ ปิงพยอม นึ่งเล่ม นายธนวัฒน์ ปิงพยอม และครอบครัว นึ่งเล่ม อันนี้ก็เป๋นรายนามผู้แจ้งความจำนงเป๋นเจ้าภาพไม้ก๊ำ ก็ขอบคุณอนุโมทนาบุญตวยเนาะ วันนี้ตางสถานีวิทยุใผฟังอยู่ตี้ไหนตางใด เช็คสัญญาณสักสองสามสายเนาะ ใผจะ ขอขอบคุณเนาะกับป้อหนานอินสม เตปิน ป้อหนานอินสม เจ็ดสี ก็ร่วมเป๋นเจ้าภาพไม้ก๊ำนึ่งเล่ม อันนี้ก็ โอ้ อนุโมทนา เป๋นภิทธาจารย์ เป๋น เจริญปอน เจ้า สาธุเจ้า เออ เอาไม้กำสามเล่มเจ้า เออ เดี๋ยวหลัง เดี๋ยวจบรายก๋านปิ๊ดโทรเข้ามากั๋นเน่อ เดี๋ยวต้านได้จดเนาะ เจ้า เจ้า เดี๋ยวถ้าจบ สาธุเจ้า ขอบคุณเน่อ โยมปี้อัญชลี คำกิติ พร้อมครอบครัวนี่ก็ประจ๋ำตลอด เดี๋ยวถ้าท้ายรายก๋านแล้วก็โทรแจ้งเข้ามากำสามเล่ม ใผพ่องจะได้จดเอาลายหมายเอาจื้อเน่อ เจริญปอน ฮัลโหล เจ้า ฟังอยู่เน่อ เออ สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า บุญรักษา โยมแม่ปันปัญญาจากดอยหล่อ ฟังอยู่ สายต่อไป ใผจะอู้ตวยตุ๊ลุงพ่อง ตางสถานีวิทยุเนาะ ส่วนตางเฟซบุ๊กไลฟ์ ก็เดี๋ยวตุ๊ลุงจะไปตอบคอมเมนต์ทีหลังเน่อ ขอบคุณอนุโมทนา สายต่อไป เจริญปอน มาแล้วครับ มาแล้ว เมืองแกนพัฒนา ปี๋นี้ตานไม้กำตวยเน่อ จะได้กำไปแหมปี๋นะ ครับ วันนี้จะเข้าไปหาอยู่ เออ สาธุเน่อปอเน่อ จะเข้าไปหา เรื่องจะนิมนต์ตุ๊ลุงไปทำบุญบ้านใหม่ ตี้ไหน เจ้าแลบ่กะ เอากะตั๋วแปงเน่อ เจ้าแลนี่นะ เออ เดี๋ยวก็ว่าเน่อปอเน่อ จะเข้ามากะก็โทรมาก็ได้เน่อ เออ โทรมาก่อนก็ได้ บ่ต้องเข้ามาไก๋ ครับผม ครับผม เออ โทรศัพท์มาเอาง่ายดี มันจะว่างบ่ว่างก็ว่ากั๋นเน่อ ครับผม เออ สาธุ เจริญปอน โยมแม่สมทรง ไหว้สาเจ้า ว่าจะรวย ไหว้สาเจ้า เออ เออ ฟังอยู่เน่อเจ้า เออ สาธุเน่อแม่เน่อ เจ้า อนุโมทนาบุญ โยมแม่สมทรง สิทธิตา อ้าว ใผจะอู้ตวยตุ๊ลุงแหม แม่หม่อนจันทร์คำ บ่ฮู้ไปไหน หายแซ็บบ่าเดี่ยวนะ จันทร์คำ แสงบุญน่ะ แต่ก่อนจั้งแซวเล่นเปิ้น สายใต้ก็ อะหยังก็ แม่ปราณี พยัคฆไคหพล เงียบ ตางเหนือนี่โยมแม่ ก็เงียบไป เพราะว่าต๋อนนี้แม่เปิ้นบ่สบาย โยมแม่จันดี วิสุทธินันท์ คงบ่ได้ใจ๊โทรศัพท์ เมื่อก่อนนี่แม่จะโทรหาตลอด ก็ขอเป๋นก๋ำลังใจ๋แม่หายไวๆ เน่อ กลับมาเป๋นปกติเหมือนเดิม โอ้ วันนั้นปอยหลวงเจดีย์แม่ครัว ง่อมหาเหมือนกั๋น กู้เตื้อเปิ้นจะเป๋นโต้โผใหญ่ดูแล แม่บ่ค่อยสบาย เอาแหมสักสาย ใผจะอู้ตวยตุ๊ลุง ทดเวลาอีก 1 นาที ตางบ้าน 0817836540 วันนี้พระเดชพระคุณหลวงป้อท่านพระครูสุวิมลธรรมรักษ์ หลวงป้อเจ้าอาวาสวัดลอยเคราะห์ ก่ำลังติดต๋ามส่องดูตางเฟซตวย หลวงป้อก็ฝากเมตต๋าบารมีหลวงป้อตวยเน่อ มาจ้วยตุ๊ลูกตุ๊หลาน วันนั้นหลวงป้อก็มาแวะเยี่ยมเยียนเป๋นก๋ำลังใจ๋ในก๋านก่อสร้างห้างแป๋งกุฏิสงฆ์ ป้อก็บอกว่า เออ เดี๋ยวจะได้มาจ้วยอยู่ ก็ฝากบารมีธรรมป้อไว้ตวยเน่อ เจริญปอน นมัสการครับ ครับ แฟนพันธุ์แท้ ขอบคุณครับผม นี่เปิ้นมาเร็วเข็มเดียว แฟนพันธุ์แท้ กาว่าแฟนพันธุ์ปลอมก็บ่ฮู้ อ้าว สาธุ แหมสักสาย มีไหม ถ้าบ่มีก็จะได้เลิกลา เวลาก็จะล่วงเลยไปแล้วเน่อ 0817836540 เจริญปอน เจริญปอน นมัสการเจ้า เออ เจริญปอน จากว่าจะใด ก็ฟังตุ๊ลุงอยู่เจ้า อ๋อ จะสดก็ฟังอยู่เจ้า เออ สาธุเน่อแม่เน่อ เจ้า บ่างเบนเข้ามาตานไม้กำ มาจ้วยกั๋นสร้างกุฏิเน่อ เจ้า จะนั่นอยู่ จะทำบุญอยู่เจ้า เออ เดี๋ยวหื้อลูกอันนี้ก่อนเนาะ ว่างๆ อะ ตอนนี้ลูกออกทัวร์อยู่เจ้า อ๋อ สาธุ สาธุเน่อ บุญฮักษา เจ้า กราบนมัสการเจ้า เจริญปอน เจ้า ขอบคุณโยมแม่ดา บ้านขวัญเวียง เจริญปอน ขอบคุณเน่อ เอาละเนาะ พอควรแก่เวลา เดี๋ยวใค่อู้ตวยกั๋นหลังไมค์เน่อ ยังอู้ได้อยู่ ต๋อนนี้เวลาตางสถานีหมดลงแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในโอกาสต่อไปตางคลื่นสีขาว เวลาหมดละ ล่วงเลยเวลา เปิ้นขอประทานอภัยตวย ตางสถานีถ้าเวลาหมดก็ตัดไปได้เน่อ ต๋อนนี้ตางเฟซบุ๊กก่ำลังญาติโยมอู้ติดพันอยู่ ก็ขอบคุณทุกท่านตวย วันนี้ขอนำรายการจากทุกท่านทุกรูปไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง